హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మీకు చెప్పాగా ఇంతకుముందు వీడియోలో ఇన్స్టా 360 యొక్క మనకి ఏదైతే ఇన్విజిబుల్ సెల్ఫీ స్టిక్ అనేది ఉందో అది కూడా ఆర్డర్ చేసామన్నమాట. అది కూడా వచ్చేసింది. విల్ అన్బాక్స్ అండ్ ఐ విల్ షో యూ. ఓకే, సో ఏమంటే ఇవి ఎక్కువ అన్బాక్స్ చేస్తున్నాం కానీ బట్ నాకు అంతగా అంటే ఒక యూట్యూబర్గా ఎలా చేస్తున్నారో వాళ్ళు నాకైతే తెలియదు కానీ బట్ నేను కూడా లెర్న్ చేస్తాను, అంటే నేర్చుకుంటున్నాను అనమాట. దిస్ ఇస్ ది ఇన్విజిబుల్ స్టిక్ అనమాట విత్ ట్రైప్యాడ్ కమ్ ఇన్విజిబుల్ స్టిక్ ఇన్స్టా 360ది. సో వన్ మోర్ ఏదో ఇచ్చారనమాట, ఇది కూడా చూద్దాం. సో నథింగ్ ఈజ్ దే త్రూ అమెజాన్ ఐ బాట్ దిస్ ప్రోడక్ట్. సో ఇది వచ్చేసి అప్రాక్సిమేట్లీ మనకి 4K అయితే పడింది అనమాట, 4,000 రూపాయలు. సో యా, ఇదైతే ఇన్స్టా 360 స్టిక్ అనమాట. ఇది ఎలా ఫిట్ చేయాలో కూడా మీకు చూపిస్తాను అనమాట. ఇది చూడొచ్చు, ఇక్కడ ఇన్స్టా 360 మెన్షన్ చేశారు. సో ఇన్స్టా 360కి ఆల్రెడీ కింద ఒక హోల్ అయితే ఉంటుంది. జస్ట్ మీరు ఇందులో పుల్ ఆన్ చేయడం అండ్ టైట్గా ఇలా రోల్ చేసి ఫిట్ చేయడం. సో ఫిట్ చేసిన తర్వాత ఒక్కసారి చెక్ చేసుకోండి, దిస్ ఈజ్ యువర్ పొజిషన్. ఓకే, సో మనం తీసుకునే ముందర చూసుకొని కొనాలన్నమాట. ఓకే, సో ఇదైతే నా యొక్క ఇన్స్టా 360 లాగ్ అనమాట, అంటే లాక్ చేయడానికి. ఇది మనకి ఎక్స్పాండ్ కూడా అవుతుంది, ఎంత ఎక్స్పాండ్ అవుతుందో అంత కూడా తీసి చూపిస్తాను మీకు. ఇదైతే నాకు అప్పుడు చాలా లెంత్ అయితే చెప్పారు, బట్ యా ఇట్స్ కమింగ్ టూ మచ్. యా, సో మీరు చూస్తున్నారా ఎంత పెద్దగా వచ్చిందో, మొత్తం ఇంత పెద్ద స్టిక్ అనమాట. అమ్మో మోర్ దాన్ మై హైట్. ఓకే, మీకు ఇంకొకసారి చూపిస్తా ఎంత హైట్ ఉందని. పేపర్ అయితే తీయలేదు, అందుకే ఈ విధంగా వస్తుందన్నమాట. ఇది స్టిక్ అయితే ఇంత చాలా పెద్దగా ఉందన్నమాట. ఎక్స్పెక్ట్ చేయలేదు ఇంత పెద్దగా వస్తుంది అనేసి. మోర్ దాన్ అప్రాక్సిమేట్లీ నా హైట్ అయితే ఉంది, అంటే అప్రాక్సిమేట్లీ ఒక 7 feet. నేను అంత వెళ్ళే 5.5, ఇదైతే 7 feet పైన అయితే ఉందన్నమాట. అందుకే వ్లాగ్స్ చేసినాడు, మంచి క్లారిటీ వస్తాయన్నమాట. స్టిక్ అయితే ఎక్స్పెక్ట్ చేయలేదు. ఫుల్ బిల్డ్ క్వాలిటీ కూడా చాలా బాగుంది అనమాట, విత్ హ్యాండిల్ బార్. ఇది పట్టుకోవడానికి కూడా ఇచ్చారు. ఆ ట్రైప్యాడ్ ఏముందో అది కూడా చూసేద్దాం. ఓకే, ఏదైతే ఆన్ చేసాను అనమాట నేను. సో ఈ విధంగా ఉందన్నమాట. ఇది మంచిగా విత్ ఇక్కడ మొత్తం ఉన్నాయన్నమాట. ఇందులో జస్ట్ మనం మైక్ కూడా పెట్టుకోవచ్చు, ఆప్షన్ అయితే ఉంది. ప్లస్ ఐ థింక్ మేబీ ఎవరు ఎక్కువైతే యూజ్ చేయరు, మోటో వ్లాగింగ్స్ వాళ్ళు చేసే వాళ్ళు అయితే ఎక్కువ యూజ్ చేస్తారు అనమాట. ఇది చూపిస్తాను అనమాట. ఇదైతే నా ఇన్విజిబుల్ స్టిక్ అనమాట. చూద్దాం, నేను చూపిస్తా చూడండి. టేక్ ఏ సెల్ఫీ. సో ఇదైతే వాయిస్ కమాండ్ కూడా పనిచేస్తుంది, బట్ నా మెమరీ కార్డ్ అయితే చాలా స్లో ఉందని చూపిస్తుంది అనమాట మాటికి. ఇంకొకసారి మంచి లాగ్ చేద్దాం. ఇది సెల్ఫీ స్టిక్ ఇన్విజిబుల్ కదా, అది కూడా చూద్దాం అనుకున్నా, బట్ అది మెమరీ కార్డ్ స్లో అనే చూపిస్తుంది ఎన్నిసార్లు ఫార్మాట్ కొట్టినా. ఇంకొకసారి ట్రై చేద్దాం. టేక్ ఏ ఫోటో. సో మీరు చూడవచ్చు అనమాట, వాయిస్ కమాండ్ కూడా వర్కింగ్ అనమాట. ఫార్మాట్ చేసిన తర్వాత స్టార్ట్ రికార్డింగ్. సో నా మెమరీ కార్డ్ స్లో ఉండడం వల్ల నాకైతే ఎక్కువగా అవి వర్క్ చేయడం లేదు. నేను అయితే కొత్తది తీసుకోవాలన్నమాట, ఏంటి అలా అనేసి. టైమర్ కూడా ఇచ్చారనమాట, టైమర్ ఆప్షన్ కూడా పెట్టుకున్నా. ట్రై చేసిన, వర్క్ అయింది. సో ఒక వీడియో అయితే తీసాను అనమాట, 360 view ఉన్న ఇంట్లో ప్రజెంట్ చూపిస్తాను. సో వాయిస్ కమాండ్ కూడా వర్క్ అవుతుంది అనమాట, బట్ మనము కొద్ది రోజులు టైం పడుతుంది అనమాట. ఇట్ విల్ టేక్ సమ్ టైమ్ టు లెర్న్ ఆల్. సో దిస్ ద ఇన్విజిబుల్ ఇన్స్టా స్టిక్ అండి. ఓకే, దీని గురించి మాత్రమే మాట్లాడదాం. క్లియర్లీ ఇక్కడ మెన్షన్ చేసింటారు ఇన్స్టా 360 అని. ఇది మాత్రమే కొనండి, ఎందుకంటే ఇదైతే బిల్డ్ క్వాలిటీ బాగుంది. వేరే కంపెనీది కొంచెం బాగాలేదు, చాలా నేను చూసాను రివ్యూస్లో, అందుకే మీకు చెప్తున్నాను అనమాట. స్టార్టర్స్ ఎవరైనా కానీ బ్లైండ్గా ఒక 100 రూపీస్ తక్కువ అని చెప్పి కొనేస్తాము, అదైతే చాలా ఇదనమాట. అండ్ ఆల్సో ఇది వచ్చేసి ఈ విధంగా ట్రైప్యాడ్ అండి. దిస్ ఇస్ ద ట్రైప్యాడ్ కనెక్షన్. సో మీరు ఇక్కడ చూస్తున్నారు, ఒక హోల్ ఉంది,
సేమ్ ఇదే విధంగా ట్రైప్యాడ్కి కనెక్ట్ చేసుకొని మనము ఇప్పుడు నేను ఎలా చేస్తున్నానో మొబైల్ లాగింగ్ అదే విధంగా చేయొచ్చు. ఎదురుగా ఇది అన్బాక్స్ చేస్తున్నా చూడండి. ఇదైతే ఎక్కువగా అంత యూస్ చేయము, బట్ కొన్నప్పుడు మనకి ఉంటుంది ఇక దూల, ఇది కూడా కొనాలనిపించేసింది. అంటే మళ్ళీ కొనలేం అనేసి దీనికి సపరేట్గా ఎందుకు అనేసి ఇది కూడా కొనేసామన్నమాట. ఇదైతే ఫుల్ సేఫ్ సెక్యూర్గా ఇచ్చాడు అనమాట. ఇదైతే పెట్టేస్తున్నా, మళ్ళీ చూపిస్తాం మీకు. ఒక్క సెకండ్, కెమెరా లెన్స్. ఓకే, ఈ విధంగా ఉందన్నమాట. మీరు చూడవచ్చు ట్రైప్యాడ్. చాలా వీడియోస్ చూశాను, చాలామంది ఏదేదో యూజ్ చేస్తున్నారు అనమాట. సో ఈ విధంగా ఉంటుంది అనమాట ట్రైప్యాడ్ అంటే. ఇంకేం లేదా అంటే మనము ఎక్కడైనా బయట పోయినప్పుడు ఇలాగే ఫిట్ చేసేసి చూడవచ్చు మీరు. ఈ విధంగా వస్తుంది ట్రైప్యాడ్ మీన్స్. ఈ విధంగా ఫిట్ చేసేసి ఇక్కడ మనకి ఇన్స్టా 360 ఏదైతే ఉందో మన దగ్గర ఇది ఫిట్ చేసుకోవాలన్నమాట. ఇది ఫిట్ చేసుకొనేసి పైన కూడా ఒకటి ఇచ్చాడు, ఇక్కడ కింద కూడా ఒకటి ఇచ్చాడు అనమాట. మ్యాక్స్ అయితే నేనైతే ఎక్కువ పైన ఇది యూజ్ చేయడం జరుగుతుంది. సైడ్ అంతా అది ఇట్లా రొటేట్ చేసినప్పుడు యూజ్ చేస్తారనమాట. సో హియర్ యూ కెన్ సీ, ఇక్కడైతే మన ఇన్స్టాని ఫిట్ చేస్తాం. అండ్ దీన్ని కూడా మనకి ఒక్క నిమిషం, ఈ ట్రైప్యాడ్ వచ్చేసి లాక్ ప్లస్ అన్లాక్ కూడా ఉందన్నమాట. ఇది తిరుగుతుంది కూడా అనమాట, మొత్తం 360 డిగ్రీ కూడా తిరుగుతుంది. మనం కావాలంటే లాక్ కూడా చేసుకోవచ్చు అనమాట, లాక్ సిస్టమ్ కూడా ఉంది. సో చూడవచ్చు, ఇది ఇంకొకటి అనమాట. అంటే లాక్ అంటే ఇన్స్టాని ఇక్కడైనా ఫిట్ చేసుకోవచ్చు, ఇక్కడైనా ఫిట్ చేసుకోవచ్చు ఆ డివైస్ని. నేనైతే ప్రజెంట్ అయితే పెట్టేస్తున్నా ఇది, అంటే మనకంత యూజ్ లేదు కాబట్టి. బట్ మీకు చూపించమంటే అది చూపిస్తాను అనమాట ఏంటి ఎలాగనేసి. ఇది లాక్ అయిపోయింది ఇప్పుడు, లాకింగ్ సిస్టమ్ అనమాట. లాక్ అంటే ఏం లేదు, ఇది జస్ట్ మనం స్క్రోల్ చేస్తే లాక్ అయిపోతుంది అనమాట. ఇందులో అయితే ఏం స్పెషల్ లేదు, ఓన్లీ ట్రైప్యాడ్ మాత్రమే. మల్టీ ఫంక్షన్ కెమెరా హ్యాండిల్ అని అయితే ఇచ్చారనమాట. ఇది యూ కెన్ యూజ్ అప్ టు మొబైల్ అండ్ కెమెరా, ఇన్స్టా, ఎవ్రీథింగ్ అనమాట. మనము హోల్డర్ అయితే ఉండాలన్నమాట, మనకు హోల్డర్ ఉంటే మనం యూజ్ చేసుకోవచ్చు. దీనిలో నథింగ్ ఇస్ దేర్, బట్ ఇది కూడా నేను బై చేసాను అనమాట. ఎందుకంటే మనకి దీనికోసం మళ్ళీ ట్రైప్యాడ్ ఎందుకు కొనాలనేసి పనిలో పని ఇది కూడా కొనేసాం అనమాట. సో మీరు కూడా కొన్నప్పుడు ఒకేసారి కొనండి, ఎందుకంటే మళ్ళీ కొనడం అనేది చాలా ఇదనమాట. ఓకే, సో ప్రజెంట్ అయితే దీన్ని నీడెడ్ లేదు కాబట్టి పెట్టేస్తున్నా. ఎప్పుడైనా మనం బ్లాగ్ చేసినప్పుడు ఇంకా మనం ఇదైనప్పుడు చూద్దాం. ఓకే, థ్యాంక్ యూ. సబ్స్క్రైబ్.